ถ้าลูกอยู่พู้นก็สิบ่เกี่ยว จ้ะ เอาลงเป็นพวงนะ สวัสดีครับพี่น้อง เอากรรไกรมาเด็ด มื้อนี้แม่สิผัด จังซี่นะลูก ผัดหยังแม่ ผัดเผ็ดกบบ่ ผัดเผ็ดกบ กบนี่เขาสับแล้วครับ เด็ดมันเป็นในหวะ ล้างสะอาด เออ เอาเป็นเม็ดนะ เอาเป็นเม็ดเลย เออ เป็นเม็ด รูด รูดเลยลูก เอา เอาลงในครกเลย บ่ บ่ นี่ อาสิเอาใส่ถ้วยไว้ ใส่ถ้วยไว้ ใส่เบิดหน่วยนะลูก ผัดเผ็ดกบพี่น้อง มีกะเพรา มีกระชาย หอม ใบมะกรูด พริก ขาดกระเทียมครับ กระเทียมกำลังไปซื้ออยู่ เม็ดพริกไทยครับ พริกยังเด็ดใส่ครกอยู่ พริกยังเด็ดใส่ครกเด้อ เดี๋ยวตำ กบนี่ได้มาสองตัวบ่แม่ สองตัว ตัวใหญ่ๆ ครับ มาสับ ผัดเผ็ด เดี๋ยวจั่งมารับชม เครื่องปรุงก็มี น้ำมันหอย น้ำปลา ชูรส น้ำตาล รสดีนิดหน่อย รสดี อันนี้แม่เฮ็ดหยัง เจียวน้ำมัน เจียวหมู เจียวมันหมู เจียวมันหมูก่อน เจียวมันหมู แบนนึก กลับให้แน่เนี่ย เดี๋ยว มาคดให้แน่ มื้อนี้มาผัดนอกบ้าน จั่งบ่เหม็น บ่เหม็นในบ้านนะแบน เชฟแบน อาบน้ำไปแบน ตำเครื่องครับ นี่เด็ดพริกไทย ตำพริกแห้ง เอาพริกนี่แม่บ่ใส่บ่ เพราะว่าสิหั่นเอาอันนี้ เออ บ่ต้องใส่ดอกแม่ บ่ใส่มันสิติดถูก ถูกพริกนำ ใส่แต่พริกแห้งเนี่ย น้องบอลเอาลงมาตำข้างล่างดิลูก เอาไปตำข้างล่างลูก เบิ่ง ตำให้ ใส่อันเครื่องนำบ่ ใส่ เออ ทีเดียวบ่ เออ ใส่ทีเดียวเลยมา กระเทียม กระเทียม หอม ใส่กระเทียมหอม ไป กระชายบ่ต้องทุบๆ ใส่นะ ตำ อันนี้สิหั่นเอา ตำทั้งตัว มันเสถียรแฮงโพด นายตำพริกให้แตกก่อนเมื่อกี้ ตับไปลูก เพราะว่าจะตำพริกมันน่าแตก มันแห้ง ค่อยๆ บุกนะ แคบหมู เจียวเอาน้ำมัน เจียวน้ำมัน ได้น้ำมัน เยียบเครื่องกวด ปั้นหมูพี่น้อง บ่ถึงกับเป็นแคบ เดี๋ยวแม่สิผัดเผ็ดกบต่อ เนื้อกบ ผัดเผ็ดกบ แล้วก็กะเพรา พริกไทยเม็ด แล้วก็กระชาย กะเพรา ส่วนพริกนี่ก็โขลกแล้วพี่น้อง ก็มีพริกแห้ง หอม กระเทียม โขลกให้เข้ากัน เนี่ยกบข้าวสับ โอเค เดี๋ยวมาเบิ่งแม่ผัดเผ็ดกบ กินกับข้าวสวยร้อนๆ พี่น้อง ส่วนผสมของผัดเผ็ดก็มีน้ำมันหอย น้ำปลา ซีอิ๊วขาว ชูรส น้ำตาลครับ นี่ครับ เดี๋ยวมาเบิ่ง มันหมู มันหมู มันมัน ว่าละชิมมันบ่ อร่อยเวอร์อะ ใส่เล็กน้อยไปเอาหยัง อันนั้นเนี่ย อันนี้เส้นใหญ่ เอาไว้ล้างกระทะ เอาไว้ทั้งไป ครัวนอกบ้านนะครับ วันนี้ครัวนอกบ้าน เห็นทั้งหมดแล้วก็ เห็น เห็นเนี่ย กินได้แล้วลูก มันเหม็นเนี่ย น้ำมันฮ้อนๆ เลย ใส่น้ำมันหมูผัดเลยพี่น้อง ทีมงาน พริกแกง พริกแกงลงไป กับนี่หอมหัวแดงครับ แล้วก็กระเทียม พริกแห้งนะพี่น้อง อื้อหือ กินสุดยอด ลมหนาวกำลังสิมาแล้วพี่น้อง นี่ก็เป็นหนาวเนาะ ก็เป็นหนาว ใส่กบลงไปเลย ใส่กบลงไปพี่น้อง ผัดให้เนื้อกบสุกมาแม่ โอ้ย น้ำมันหอย น้ำมันหอย ซอสปรุงรส ซอสปรุง น้ำตาล น้ำตาลพี่น้อง รสดีนิดนึง ผงนัวนิดนึง ผงนัว ถ้ามียอดบักพริกหลายก็เก็บยอดบักพริกลงนำเด้อพี่น้อง แซ่บไปอีกอย่าง ใส่เครื่อง กระชาย กระชาย แต่ก็เนี่ยมันติดขาด กระชาย เม็ดพริกไทยครับ ใบมะกรูด ใส่ลงไปเลยแม่ กะเพราจั่งใส่ทีหลัง เก็บลูกชุดนี้ได้ละ เก็บออกไปล้างเลย น้ำมันเราตั้งไว้เทิงฝาก่อน ตั้งไว้เทิงซิงก์ก่อน เอาจานปิดไว้ จานปิดไว้นำ สีสัน สีสัน ผัดให้มันเข้ากันพี่น้อง ดับคาวด้วยกระชาย ใช่ไหม กระชาย หยอดน้ำนิดนึง ก็ได้ไม่คลุกเคล้า จ้ะ หยอดน้ำนิดนึงครับ ก็ได้มีน้ำคลุกเคล้า เครื่องจัดจ้านพี่น้อง ใส่กะเพราอีกก่อน ใส่กะเพราลงไปอีกแล้วกัน สุกกันทีนะ โอ้โห ไม่ได้เอาเข้า กบบ้านกบนา บ่แม่นกบเลี้ยงเด้อพี่น้อง กบนาเฮา กบนา ฝามาปิดดีกว่า ฝามาปิดเนี่ย ฝามาปิดเนี่ย ฝาเนี่ย หอมจ้ะ หอม หอม หอมห่วยๆ เลย โอ้ย กบตัวใหญ่ ทอดน้ำพอได้ราดข้าวไหมนะแม่ กะเพรามาลง เอาจานมาสามจานไปลูกไป ขวดแล้วใส่กะเพรา เบิ่งไปเอาอันถาดผักก็มีแจ่วอีหยังอยู่ในตู้เย็นเอามา มากินข้าวเลย เดี๋ยวมา เดี๋ยวมากินข้าวเลยลูก เนี่ยเขาไม่แกงนะ เออ ปิ้งอยู่ เวลา ก็คืออยาก แม่นอยู่ ทานเฮ็ดก่อนนี่เล็กน้อยสิออกมาล่ะ น้ำหยอดอีกบ่แม่ น้ำ น้ำหยอดอีกจักหน่อย จั่งมีน้ำจ้ำแหม นี่แหละเข้มข้น เพราะว่าเครื่องเฮาเข้มข้นอยู่แล้ว เอานะพี่น้องเอ้ย ดึงหูออก ดึงหูออกครับพี่น้อง ผัดมันหอมหอมจังเลย ผัดเผ็ดกบ ผัดเผ็ดกบ สีสันสวยงาม เอาใบบักพริกใส่น้ำบ่ ใบบักพริกใส่น้ำก็เรียบร้อยแล้ว บักพริกตาหน่อยกำลังเกิดหน่วยเลยเด้อพี่น้อง เออ ปลูกไว้ในกระถาง ปลูกไว้ ต้นนี้ต้นละ 50 บาทเด้อ 50 บาทต้นละ 35 50 บาท บ่ เออ เพราะว่าต้นนั้นเป็น 35 นะ พริกเขียวต้นละ 50 บาท ตาหน่อยซื้อมาจากตลาดนัดอยู่เลิงนกทา เออ หน่วยคือกันกับข้าวตำเจียว อย่าไปจับ อุ้ย มันสิห่วงว่ะ เออ มันสิห่วง ได้หน่วยหนึ่งแล้ว หน่วยนี้หน่วยละ 50 บาทพุ้นเด้นี่ ลมพัดนะ ครับ หน่วยไม่เลย เสร็จเรียบร้อย ซิมเบิ่งเนี่ย เอานี้ได้นะ เอานี่เลยแหละ เป็นไง นัว พอดี พอดี โอเค ปิดไฟเลย สุดยอด ปิดไฟเลยพี่น้อง เสร็จเรียบร้อย ตักใส่จาน ปิดไฟ ปิดไฟลูก ก็ เอาเข้ามาตักเถอะ ไอ้มันออกมาสิ ตักใส่จานเลย กินข้าวกัน อุ้ย มา บ่ตกดอก มันหนาวแล้วเด้ ฝนมีเลย ฮะ บ่มีแล้ว นี่วะ บ่มีแล้ว มี บ่มีดอก พรุ่งนี้ ข้อยว่ามันสิหนาวอยู่แล้ว เออ เขาประกาศมีอยู่คร่าวๆ เด้ พรุ่งนี้เองค่ะ ใส่สุดท้ายบ่ สุดท้ายบ่ ลม ลมพัดคนนี่เย็นกับบ่ไหวเอามากแล้วค่ะตอนบนนะ บ้านข่อย ข่อยไปมื้อนั้นฝนมันตกเด้ ข้าวบ่ตกนะนี่ เออ ตกในมื้อแลงข้าวเดียว ตกกลางคืน เออ โอ้ย สุดยอด ตกเกือบเคิ่งคืนพุ้นแหล้วมื้อน่ะ มาพี่น้อง มากินข้าวนำกันแซ่บๆ ผัดเผ็ดกบ โอเคครับ ขอบคุณครับที่ติดตาม ง่ายๆ แซ่บๆ นำกันพี่น้อง